안녕하세요, 여러분. 화영입니다. 오늘 캠핑은 가평에 위치한 캠핑 플레이로 왔고요. 제가 이 캠핑장에 오려고 마지막 10몇 킬로는 산길 따라 쭉 들어왔거든요. 그랬더니 지금 산 능선과 하늘이 굉장히 가까워요. 와, 저는 이런 캠핑장이 진짜 좋더라고요. 온통 자연의 색감과 그리고 자연에 푹 안긴 느낌이 가득한 곳. 그래서 도착하자마자 너무너무 행복했답니다. 그리고 나서 어디에 자리를 잡을지 보려고 캠핑장을 한 바퀴 쭉 둘러봤는데 저 위쪽에 스카이존이 있었거든요. 탁 트인 뷰가 너무 매력적이기는 했지만 제가 지금 있는 곳, 이 포레스트 존이 조금 더 당기더라고요. 왜냐면 제가 나무 많은 걸 더 선호하는 것 같아요. 그래서 저 스카이존에 다음을 기약하기로 했고 오늘은 이곳에 자리를 잡으려고 합니다. 자, 그럼 텐트를 세팅하는 것부터 오늘 캠핑도 시작해 볼게요.
저는 오늘도 숲속의 작은 집을 다 지었습니다. 오늘 하루 동안 머무를 집을 지으면서 점층적으로 모든 것에서부터 자유로워지는 걸 느끼거든요. 가끔 텐트 세팅하는 게 번거롭지 않냐라는 질문을 받는데 아니요, 오히려 나만을 위한 시간으로 들어가는 의식을 치르는 듯해서 굉장히 설렌답니다. 특히 오늘 캠핑은 제가 최근에 읽은 내 작은 숲속 오두막으로의 작가이자 그 책의 주인공인 패트릭 허치슨과 함께하는 기분이 들더라고요. 그 책을 읽었던 그 순간부터 지금까지 책의 내용이 제게 중간중간 말을 걸어요. 너도 알잖아. 너도 느꼈었잖아. 이렇게요. 혹시 삶에서 길을 잃은 것 같아. 내가 나아가고 있는 내 삶의 길에서 길을 잃은 것 같다 라고 느끼는 분이 있다면 정말 꼭 추천하고 싶은 책입니다. 물론 자연을 사랑하고 캠핑을 좋아하면 더욱 공감할 만한 책이에요. 책 내용 중에 삶의 만족도를 측정하는 검사가 있었으면 좋겠다고 생각했던 때가 있었다라는 내용이 있어요. 저도 똑같은 생각을 했던 적이 있습니다. 너무 내 삶이 불안하고 불행해서 이걸 검사해서 그에 맞는 약을 처방받고 싶었을 때가 있었거든요. 사람들은 자기가 정한 목표를 잘 나아가는 것 같고 또 그 속에서 행복감을 느끼는 것 같은데 저는 되게 힘들었고 길을 잃은 것 같았고 더 나아가서는 불행하다고 느꼈던 것 같아요. 그러다가 완전히 길을 잃었다라고 느꼈을 때 캠핑을 시작했습니다. 우연히 친구를 따라갔던 캠핑이었는데 자연에 머무는 그 캠핑이 정말 너무 좋더라고요. 근데 지금 또 생각해 보면 그 캠핑 자체만으로 좋았던 건지 아니면 내가 사람들에게 내가 뭐 하고 있는지 설명할 수 있어서 좋았던 건지 그거는 잘 모르겠어요. 어쨌든 저는 그렇게 자연에 머무는 시간이 쌓일수록 내가 싸고 있던 나의 포장지가 천천히 벗겨지면서 진짜의 내가 나타났던 것 같거든요. 그렇게 자연 속 이 공간에서 천천히 회복이 됐습니다. 그래서 패트릭의 오두막과 나의 텐트는 다르지만 또 같다는 생각이 들더라고요. 텐트는 작고 불편해요. 근데 막상 들어오면 알 수 없는 편안함이 있고 나도 몰랐던 나를 발견하게 되거든요. 이 책의 주인공인 패트릭도 오두막에서 정말 점점 자유로워지면서 진짜 본인을 만나거든요. 또 캠핑의 시간은 조금 다르게 흘러가죠. 시계보다는 햇빛, 바람, 새소리 등. 책에서도 그런 장면이 굉장히 많이 나와요. 아침 햇살 들어올 때 눈을 뜨고 비 내리는 날의 시간이 느리게 흐르고 그렇게 자연에 맞춰서 사는 삶이 주는 회복을 얘기합니다. 작은 공간, 자연의 리듬, 단순한 삶이 우리에게 왜 큰 충만함을 주는지 몸을 움직이면서 손으로 무언가를 만드는 삶이 왜 큰 만족을 주는지 공감하게 됩니다. 그리고 그 책을 다 보고 덮고
오두막을 걸어 나오는 순간 위로받았음을 깊게 깨달아요. 그래서 혹시 내 삶에서 방향을 잃고 헤매는 것 같은 그 막연한 답답함이 드는 분이 있다면 이 책을 꼭 읽어보시길 추천합니다. 그리고 여러분만의 숲과 여러분만의 오두막을 만나길 바랍니다. 공감과 위로와 회복은 예상외로 불편함에서부터 시작될 수 있다는 걸 제가 경험했으니까요. 그리고 응원합니다. 여러분만의 변화의 순간을. 짠. 이 전은 제가 명절에 직접 부친 전입니다. 지난주 커뮤니티 보신 분들은 아시겠지만 사정에 의해서 촬영을 못했거든요. 그리고 집에서 만들었는데 여러분들이랑 먹고 싶어서 좀 챙겨왔어요. 짠. 그래도 날이 풀리기는 풀렸나봐요. 차갑긴 한데 그 겨울에 너무 차가워서 못 먹을 것 같다 보다는 차갑긴 하지만 그래도 괜찮다로 바뀌었습니다. 와, 겨울 내내 진짜 맥주 너무 차가워서 못 먹겠다 막 이랬었는데 시간 빨라요. 또 이렇게 안 지나갈 것 같던 겨울이 지나가려나 봅니다. 여름에도 진짜 안 지날 것 같더니 겨울 왔잖아요. 이제 또 금세 여름이 오겠죠? 오늘도 자리가 좋습니다. 장장 넣으려면 일어나야 되는데 안 일어나고 넣을 수 있어요. 저는 사실 꼬지전을 제일 좋아하는데 이번에는 표고버섯전이랑 애호박전이 진짜 맛있게 됐어요. 애호박전부터 먹을게요.
제가 만들었지만 아주 맛있게 됐습니다. 저는 꼬지전에 버섯이랑 파 많이 들어가는 거 좋아하거든요. 그래서 파랑 버섯은 2개씩 넣었어요. 확실히 겨울 끝났습니다, 여러분. 맥주 마시니까 느끼겠네요. 겨울은 끝물입니다. 오늘 저녁은 제육볶음입니다. 포장 용기가 조금 찢어졌는지 양념이 새어나오더라고요. 그래서 비닐로 다시 한번 싸왔어요. 조금 덜 녹은 것 같아서 약한 불로 녹히면서 익혀야 될 것 같습니다. 한 팩은 좀 부족할 것 같아가지고 2팩 했거든요. 근데 해놓고 보니까 양이 엄청 많네요. 전도 먹은 지 1시간 정도밖에 안 됐거든요. 최대한 먹어보고 남으면 지퍼백에 싸서 가야 될 것 같습니다. 그리고 문 닫고 화목난로랑 등유난로 켰더니 지금 엄청 더워요. 또 이럴 때 술이 맛있죠. 소주 마시려고 했는데 지금 약간 덥거든요. 그래서 첫 잔은 소맥으로 마셔야 될 것 같습니다. 문도 좀 열어놔야 될 것 같아요. 엄청 후끈합니다. 짠. 어우, 맥주
시원하고 맛있습니다. 그리고 여기에 로메인이랑 샐러리. 쌈장이랑 고추 마늘. 제육볶음에는 파를 많이 넣어야 맛있어요. 그래서 저는 이렇게 채 썰어 가지고 듬뿍 올려서 먹습니다. 짠. 와. 짠. 쌈은 크게 먹어야 맛있는 것 같습니다. 불빵이 엄청 크게 났습니다. 오늘 저 위에 입은 거 새 거거든요. 새 티인데 여기도 아까 세팅하면서 화목난로 이렇게 뾰족한 부분에 뜯어졌어요, 옷. 그래도 이미 벌어진 일이니까 뭐 어쩔 수 없지만 슬픕니다. 배가 너무너무 부릅니다. 그래가지고 지금 녹차 한 잔 마시면서 소화를 좀 시키려고 해요. 그리고 날씨가 이게 계절이 바뀌면 어쩔 수 없는 게 날씨 얘기를 계속 하게 되거든요. 여름에는 이제
정말 여름이 끝났다, 시원해졌다라는 얘기를 계속하고, 겨울에는 이제 겨울이 끝났다, 이제 정말 춥지 않다, 이런 얘기를 하는데, 물론 밖은 여전히 좀 기온이 낮지만 텐트 안은 와, 지난주에 제가 한 주 캠핑 쉬었잖아요. 그리고 나서 오늘 캠핑을 와서 그런지 진짜 더 계절이 바뀌고 있음을 느낍니다. 아까 들으셨죠? 제가 계속 맥주 맛있다고. 아무튼 물 미리 난로에 끓여놨거든요. 뜨겁네요. 가끔은 이렇게 OTT 보면서 쉬고 싶을 때도 있고, 또 가끔은 노래 들으면서 쉬고 싶을 때도 있고, 또 책 보면서 쉬고 싶을 때도 있는데, 오늘은 아무것도 안 하면서 그냥 멍하게 쉬고 싶은 날인 것 같습니다. 그럼 저는 충분히 우러난 것 같으니까 티 마시면서 불멍하면서 머리를 편안하게 쉬게 해주다가 잠들어 볼게요. 여러분들도 오늘 하루 정말 고생 많으셨고요. 오늘 밤은 좀 편안하셨으면 좋겠네요. 그럼 우리는 푹 자고 내일 아침에 다시 만나요. 안녕히 주무세요. 오늘 날씨가 흐린 것 같아요. 해가 안 들어와가지고 아직 뭐 6시, 7시인가 보다. 근데 좀 이상한데 하고 봤는데 지금 8시 반이야. 깜짝 놀래가지고 지금 카메라 켰습니다. 오늘 이따가 비 소식도 있던데 좋은 아침입니다, 여러분. 저는 진짜 엄청 엄청 잘 잤습니다. 확실히 해가 없으니까 몇 시인지 가늠이 안 돼요. 자연의 시간은 시계보다는 그날 맑은지 흐린지 뭐 이런 걸로 판단이 되는 것 같아. 그러다가 시간 보면 깜짝 놀래. 뭐야, 이렇게. 일어나야겠습니다. Tempted by your smile, I was tempted, and for a little while I was certain that I will be the one to change you and you will be mine. You will be mine. I was tempted by your eyes, I was tempted. The eyes just keep hurting, they just keep on hurting, but I won't be the one to
go west to the promised land. Take my hand again, load up the car and drive real far to pay for cash at the Walmart. Don't think twice this time, you know I'm real fond of Oregon. Rain outside while I write my song. Don't mean nothing else, no, it don't. Sunset Drive is quite alright, but we can't stay here forever. The future's been too bright for too long, so take some time and get certified. I'll pump the gas and baby we'll go drive. Yes, it's 75. Don't be afraid to come with me. There are some things that we need to see, but they're on the other side. That green grass turns to white. 저는 오늘도 잘 쉬고 이제 집으로 돌아가 보려고 합니다. 오늘도 영상 시청해 주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다.